사람이 인권 변호사 맞습니까 여러분? 그러면 지금까지 인권 변호사 하신 사기 맞추고 다닌 거 아닙니까 여러분? 맞습니다. 국무총리라는 인간이 한번 보십시오. 박근혜 대통령은 최순실로부터 연설문을 받았니 뭐니 하는 것이 모두 다 거짓말로 밝혀졌지 않습니까? 그런데도 국무총리라는 인간은 방송작가로부터 연설문을 다 보고받았다는 거, 연설문을 받았다는 거 아닙니까? 그놈들이 하는 짓은 도대체 뭡니까 여러분? 인권 변호사가 인권을 더 탄압하고 이낙연 국무총리라는 인간은 동아일보 기자 출신입니다 여러분. 기자라는 인간이 지금 앞장서서 가짜 뉴스를 없앤다는 핑계로 우파의 유튜브를 탄압하고 있는 거 아닙니까? 이놈의 좌파 종북 좌파놈들은 인권 변호사도 거짓말, 기자도 다 거짓말 아닙니까 여러분? 맞습니다. 이런 쓰레기 같은 짓을 하는데도 불구하고 대한민국의 언론 기레기들을 보십시오. 며칠 전 정규재 씨가 얘기를 하는 언론인들에게 드리는 호소라고 방송을 보낸 적이 있습니다. 물론 정규재 씨는 정치적인 문제는 저는 별 그건 없지만 그분의 경제적인 문제와 역사적인 문제는 확실하게 똑똑하게 말씀을 잘하십니다. 그분이 했는 얘기 중에 하나가 바로 무엇입니까? 국내 해외에 나가서는 말 한마디 못하는 대한민국의 기자놈들이 국내에서는 똥개처럼 왈왈왈 거린다고 했습니다. 그러니 언론 기자 쓰레기를 줄여서 기레기라고 하는 거 아닙니까 여러분? 맞습니다. 지금 대한민국의 방송작가가 국무총리의 연설문을 써주고 일부 집회의 기획 행사나 담당하던 타현민이라는 인간이 대한민국을 난장판의 쓰레기로 만들어가도 여기에 대해서 말 한마디 못 들은 이 기레기 같은 인간들이 대한민국을 다 말아먹고 있습니다 여러분. 맞습니다. 존경하는 애국동지 여러분, 그러나 걱정하지 마십시오. 이놈들이 하는 짓을 보십시오. 120년 전의 동학혁명에 난 거기도 이제 와서 유족을 찾니 뭐니 하고 있습니다. 이 정권만 뺏어오면은 1년 전, 2년 전에 일어났던 그 사실이야 모조리 처단하면 될 것 아닙니까 여러분? 존경하는 애국동지 여러분, 10월 7일 내일 폼페이오가 북한을 갑니다. 아마도 역사적인 분수령이 생길 것입니다. 간경화증이 걸린 우리나라 외무부 장관 그 여자 있지요? 그 여자가 똥줄이 탔는지 북한의 핵리스트와 거기에 대한 검증은 뒤로 미루자고 했습니다. 그러니 미국 국무부에서 나와주세요. 그런 애들 미국 국무부에서 모처럼 확실한 얘기를 했습니다. 자기들의 목적은 FFVD 마지막 최종적이고 충분한 증명할 수 있는 비핵화라고 했습니다. 그 뒷말에 of the DPRK 북한의 비핵화라고 분명히 얘기했습니다 여러분. 그전에는 한반도의 비핵화니 뭐니 하면서 다소 혼란스럽지만 어제 그저께부로 북한의 비핵화라고 분명히 못을 박았습니다. 그러니 애국동지 여러분, 서서히 우리에게 빼앗긴 정권을 되찾을 수 있는 그 기회가 다가오고 있습니다. 우리 모두 기죽지 마시고 다시 한번 제가 좋아하는 이승만 대통령과 박정희 대통령의 동상을 저 서울 광화문에 싸우는 승리의 그날까지 끝까지 갑시다. 자, 우리 대구에서 우리 정말 대구의 집회를 위해서 정 불철주야 노력을 하시는 우리 선거 선생님
정말 존경스럽습니다. 정말 존경하는 형님입니다. 정말 우리 선글라스 형님이 안 계시면은 이 대구 집회 정말 힘듭니다. 그런데 탄핵 2년 전부터 3년 전부터 이 정말 대구의 우파를 위해서 수고하시는 귀한 분이십니다. 우리 뜨거운 박수 한번 주십시오. 예. 자, 오늘 저희가 옆에 지금 이렇게 현수막하고 좀 많이 붙여놨습니다. 이거 왜 붙였냐 그러면 여기 계시는 분들은 다 압니다. 다 압니다. 그런데 아직도 잠자고 있는 사람들, 아직도 세상이 어떻게 돌아가는지 모르시는 분들을 위해서 저희가 현수막 사진 전시회를 해놨습니다. 저희가 행진을 다 하고 나면은 이 자리가 비고 나면은 여기 다닌 사람들 많습니다. 저것도 보고 아 세상이 어떻게 돌아가는지 나라가 어떻게 가는지 알려줘야 될 거 아닙니까? 그래서 저희들이 준비를 해놨으니까 그분들 보시도록 하시고 떼지 마십시오. 그리고 오늘 행진을 하는데 우리 그 태극기 성조기 갖고 오십시오. 앞에 들어주실 분들 들어주시고요. 오늘 어떻게 되냐 그러면 여기 횡단보도 있죠. 횡단보도로 가셔가지고 저쪽으로 가셔서 서 계시면 됩니다. 아시겠죠? 우리 태극기 성조기는 제일 앞에 서시고 우리 시민연합 태사라는 그 뒤에 서시고 그래가지고 횡단보도 건너가서 저 앞에서 대기하고 계시면 됩니다. 그럼 저희가 차를 준비해서 그쪽으로 가도록 하겠습니다. 오늘도 거리가 조금 멀지만은 오늘 우리가 미군 부대에 가서 미국 트럼프 우리 지난번에다 우리 저기서 행사할 때 드론을 띄워가지고 미군 부대에서 드론을 띄워서 우리 하는 걸 전부 다 촬영해 갔습니다. 미국에서 우리가 태극기를 흔들면 미국의 트럼프 대통령이 봅니다. 미국의 국방장관이 봅니다. 그래서 그들이 우리 힘이 됩니다. 자, 한 분도 나오지 없이 저쪽으로 옮겨서 자리 옮겨서 진열에 준비해 주시면 감사하겠습니다. 예. 그리고 태극기 들어주실 분들 우리 수아씨 태극기 가져오세요. 성조기. 자, 우리 태극기하고 성조기 좀 들어주실 분이 앞으로 오십시오. 예. 좀 오십시오. 자, 우리 수아씨 제일 예쁘고 잘생기신 분들만 태극기 들 수 있도록. 박영환 씨가
네, 뭐 옛날에는 여덟 뭐
자, 아직 우리 동기분들이 다 안 오셨습니다. 조금 세 명씩에서 이렇게 서주시기 바랍니다. 예, 세 명씩에서 우리 좌파 애들은 100명 와도 1000명 온 것처럼 만드는데 우리 우파들은 1000명 와도 100명 온 것처럼 만듭니다. 그러면 안 돼요. 그러니까 이왕이면 좀 뒤에 석줄에서 서주시기 바랍니다. 오늘 태풍이 오고 비가 오다 보니까 조금 오늘 이렇게 미미합니다. 그렇지만 여기 계신 분들은 일당 100을 감내해낼 수 있는 분들이기 때문에 우리들이 오늘 또 이렇게 믿고 또 이렇게 하고 있는 겁니다. 오늘은 대구 험프리 미군 부대에서 우리가 캠프 헨리 미군 부대에서 저희가 또 2차로 집회를 합니다. 안 하면은 안 됩니다. 그걸 해야 됩니다. 누가 하겠습니까? 문재인이가 하겠습니까? 아무도 안 합니다. 우리가 그걸 해야 됩니다. 우리 미국에서는 여러분들의 오늘 이 행동과 우리 태극기의 흐름을 막을 수가 없습니다. 그분들이 오늘 우리를 또 드론을 띄워서 우리를 지켜볼 것입니다. 자, 그러면은 행진을 시작해 보도록 하겠습니다. 자, 음악 한번 들려주세요. 가슴 헛구멍 뚫어보 출로되어 뒤로 끌고 가며 갈겼으길 당정 이 몸이 죽고 죽어서 늘 백번 고쳐주고 내 꼬리 짚고 들어서 놓치라도 행복도 내게는 거저 한마음 나는 젖지 않으니 님 향하는 별 관심이야 다시 쪽에 있으려 출발. 자, 위대한 대구 시민 여러분, 잠자는 대구 시민 여러분, 오늘도 우리 대구 시민 우파 연합과 폐사단은 비가 오고 태풍이 왔지만 이 나라의 위기의 나라를 구하기 위해서 오늘도 이렇게 나왔습니다. 우리는 오늘도 캠프 헨리 대구 미군 부대에서 행진하기 위해서 이렇게 또 길을 나섰습니다. 지금 이 나라는 위기에 처해 있습니다. 그러나 많은 사람들은 아직도 위기를 절실히 알지를 못하고 있습니다. 그래서 우리 대구 시민연합과 우리 대사단은 우리 잠자는 대구가 아니라 일어나는 대구, 애국하는 대구, 나라 살리는 대구를 위해서 오늘도 이렇게 나섰습니다. 잠자는 대구 시민이여 일어나라! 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 지금 이 나라는 역사적으로나 지금 현재도 미국이 없으면 이 나라는 정말 당장이라도 공산화가 될 수 있는 그런 나약한 나라입니다. 그런 약한 나라입니다. 그래서 우리는 어쩔 수 없이 우리는 미국과 동맹을 해하며 드러나는 그 동맹을 우리는 저버릴 수가 없습니다. 지금 이 나라 위기에 그 잘나고 많이 배웠다는 국회의원들 개새끼들 한마디도 이 나라 박근혜 대통령의 무죄 사건과 명예 회복을 위해서 한마디도 하지 않고 있습니다. 그런 비겁한 그런 대구 시민 되지 않기 위해서 그런 비겁한 대구가 되지 않기 위해서 오늘도 우리 대구 시민들은 이렇게 나왔습니다. 우리 다같이 한미동맹 강화하라! 한미동맹 강화하라! 이 나라는 자유 대한민국은 그냥 생긴 것이 아닙니다. 유해군들과 우리 미군들이
4만 7천 명이 이 나라에 와서 그 20대의 어린 젊은이들이 이 보잘것없는 대한민국을 지키기 위해서 이 나라에서 피를 흘리며 죽어갔습니다. 그렇게 만든 이 대한민국이 지금 위기에 처해 있습니다. 그래서 이 나라는 정말 보잘것없게도 이 나라 국민들은 군인들은 이 나라를 지켜낼 수가 없습니다. 이 나라 대통령이라는 사람은 이 나라를 지킬 수가 없습니다. 이 나라 대통령이라는 사람은 우리 김정은이 살인마 김정은이의 똥구녕이나 빨고 있는 어리석고 미련한 사람입니다. 그래서 오늘 대구 시민이 이렇게 나섰습니다. 한미동맹 강화하라. 한미동맹 강화하라. 정권 찬탈, 거짓 하나, 원천 무효, 우리 박근혜 대통령을 즉각 석방하라. 석방하라. 죄 없는 박근혜 대통령을 석방하라. 석방하라. 아직도 개돼지 같은 국민들은 우리가 이렇게 행진할 때 우리를 욕을 합니다. 사이렌을 울리면서 이렇게 갑니다. 크락션을 울리면서 갑니다. 이런 개돼지들이 있는 한은 이 나라는 보장을 할 수가 없습니다. 이 나라의 자유는 보장을 받을 수가 없습니다. 그런 개돼지들이 깰 수 있도록 우리는 오늘도 비가 오고 태풍이 오지만은 이렇게 나섰습니다. 우리 다 같이 죄 없는 박근혜 대통령을 석방하라. 석방하라. 인권유린 거짓 음모 탄핵으로 영화의 몸이 된 우리 박근혜 대통령을 석방하라. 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 아직도 이 나라의 위기에 처해 있는 것을 알지 못하고 아직도 꿈을 꾸고 있는 많은 젊은이들과 잠자고 있는 우리 많은 우파의 시민들이 이제는 일어나야 합니다. 이 나라는 더 이상 시간이 없습니다. 이 나라는 지금 99% 공산화가 되어 있습니다. 국방부, 정치, 뉴스, 방송, 종교적 모든 것이 장악이 되어 있습니다. 99%가 공산화가 되어 있습니다. 이 나라는 김정은이가 맘만 먹으면 이 나라는 바로 공산화가 됩니다. 그때 가서 우리가 그 더 이상 이 나라가 공산화가 되지 않도록 우리가 진실을 알려야 됩니다. 죄 없는 박근혜 대통령을 석방하라. 석방하라. 온갖 거짓 운동, 거짓 뉴스로 우리 죄 없는 박근혜 대통령을 음모 탄핵을 한 69만의 개새끼들을 당당히 구속하라. 구속하라. 유승민이, 김무성이, 주호영이, 이영훈이 우리 박근혜 대통령의 탄핵에 앞장선 개돼지들을 당당히 구속하라. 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 이 나라를 아직도 붙잡고 이 나라의 자유 세력들이, 자유민주 세력들이 이 나라 살기를 지금도 기다리고 있는 트럼프 미국 정부는 우리를 아직도 잊지 않고 있습니다. 이 나라가 색깔들이 보일 것으로 이 나라가 지금 아장날판이지만 아직도 이 나라를 혈맥이기 때문에 아직도 보호하고 있습니다. 자유, 한미, 혈맥, 한미 우호를 강화하라. 강화하라. 아직도 이 나라의 위기를 깨닫지 못하고 있는 많은 대구 시민들, 이 나라에 아직도 거짓 평화에 속아서 우리 태극기에게 희롱하며 태극기에게 빈정거리며 지금 뒤에서 욕을 하고 있는 많은 세력들, 잠자는 세력들 정신 차리시기 바랍니다. 이 나라는 지금 99%가 공산화가 되어 있습니다. 김정은이가 마음만 먹으면 이 나라는 내일이라도 당장에 공산화가 됩니다. 국민 여러분, 거짓 뉴스, 거짓 방송 속지 마시기 바랍니다. 잠자는 대구 시민들이여, 일어나라! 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 위대한 대구 시민들이여, 이 대구가 어떤 것입니까?
항상 하기 때마다 이 나라를 지키기 위해서 우리 대구 경북이 애국 국민들이 일어났습니다. 그런데 그만큼 애국 시민들이 어디 갔습니까? 거짓 방송, 거짓 뉴스에 속아서 아직도 정신을 못 차리고 있습니다. 잠자는 대구 시민들이여, 일어나라! 일어나라! 인생의 목숨은 조로와 같고 고국의 앞날을 향양하노라. 이 몸이 죽어서 나라 산다면 이슬같이 너희 죽으리라. 이 몸이 죽어서 나라 산다면 이슬같이 너희 죽으리라. 인생의 목숨은 조로와 같고 고국의 앞날이 이 몸이 죽어서 나라 산다면 숨바꾸고 뚫어고 줄로 빼어가 뒤로 끌고 당겨 갈것을 먼저 이 몸이 죽고 죽어서 100번 고쳐주고 내 꼬리 짚고 들고서 넋이라도 짚고 쓰리
일어나라! 잠자는 대구 시민들이여 일어나라! 일어나라! 이 나라의